자, 선부중학교 3학년 친구들 반갑습니다. 자, 저번 시간이랑 다르게 이번 시간에는 여러분들이 선생님 얼굴을 볼 수 있게끔 좀 카메라를 조금 준비했어요. 해서 여러분들이 집중하는데 조금이나마 도움이 될 수 있도록 이렇게 수업을 한번 준비해봤습니다. 자, 이번 시간에 배울 내용은 마루 운동, 심화예요. 그래서 다리 벌려 앞구르기가 될 텐데 아마 저번 시간보다는 조금은 더 어려울 겁니다. 그렇지만 선생님들이 맨날 얘기하지만 아주 쉽게 간단하게 설명할 건데 해보다 보면 어려울 거야. 그렇지만 많이 연습하고 많이 해보다 보면 금방 늘 수 있을 겁니다. 자, 일단 오늘의 학습 목표 1번 충분한 회전력을 만들어서 안정적인 착지를 할 수 있다. 자, 2번 다리를 찢는 타이밍을 올바르게 조절할 수 있다. 자, 다리를 찢는다고 하는 게 올바른 표현인지 아닌지는 모르겠지만 여러분들이 조금 더 이해하기 쉬우라고 이런 표현을 쓴 겁니다. 자, 다음 3번. 이게 제일 중요하다고 볼 수 있겠죠? 자, 잘 안 돼도 괜찮습니다. 그래서 안전하게 그리고 반복해서 여러 번 포기하지 않고 도전하는 게 아주 중요하다고 할 수 있습니다. 자, 한 가지 여러분들이 약간 의문이 들 수도 있는데 선생님이 왜 여기를 안 보고 여길 보지? 라고 생각할 수도 있지만 선생님 앞에 모니터가 지금 여기 하나 그리고 여기 하나 두 개가 있어요. 그래서 선생님이 설명할 때는 아마 주로 이쪽을 보고 할 겁니다. 그래서 그 부분은 여러분들이 이해를 좀 해주시면 고마울 것 같아요. 자, 해서 다음부터 넘어갈 텐데 자, 저번 시간에도 얘기했죠. 여러분들 저작권 침해 관련해서 요즘 계속 강조가 많이 되고 있을 거예요. 선생님이 이렇게 수업한 영상을 보는 건 좋은데 만약에 이거를 찍어서 올리거나 아니면 너네끼리 뭐 단체방이나 단톡방에다가 올렸을 경우에는 저작권 침해가 돼버립니다. 그럴 경우에는 여러분들이 보호를 받지 못해요. 그러니까 꼭 절대로 가볍게 여기고 이거를 막 찍어서 올리는 일은 없길 바랍니다. 자, 그럼 본격적인 수업으로 들어가 볼 텐데, 자, 이번 시간에 해볼 손 짚고 다리 벌려 앞구르기를 간단하게 그림으로 이렇게 표현한 거예요. 저번 시간과 마찬가지로 별표가 두 개, 여기 하나, 여기 하나 이렇게 있죠. 이게 제일 중요하다는 거예요. 그래서 보면 1번하고 2번은 저번 시간과 별 차이가 없어요. 거의 비슷합니다. 근데 여기가 제일 중요하죠. 자, 여기서 두 다리가 모아져서 내려올 때 다리를 바깥쪽으로 찢고요. 그 다음에 여기 손의 위치를 주목하셔야 돼요. 여기 손이 최대한 몸과 가깝게 붙어 있어야 돼요. 손이 만약에, 자, 그림 한번 그려볼게요. 자, 손이 만약에 여기 있지 않고 여기 있다 라고 한다면 짚고 일어나기가 굉장히 힘들 거예요. 그렇지만 지금 이 사진에서 나오듯이 손을 최대한 몸과 가까운 이쪽 부위에다가 짚었기 때문에 우리가 이 상체를 앞으로 쭉 이렇게 넘길 거예요. 상체를 앞으로 쭉 넘겼을 때 이걸 손을 짚고 있기 때문에 이렇게 다음 단계 이렇게 일어날 수가 있게 되는 거겠죠. 이때도 손은 계속 짚고 있어야 되고요. 이 손이 몸을 뒤로, 이 손은 바닥을 뒤로 밀어내고 상체는 계속 앞으로 나가려고 하고 그러면 자연스럽게 마지막 5번처럼 착지가 될 수가 있을 거예요. 그래서 자세한 내용은 뒤에서 설명할 거고 그리고 영상을 보면서 설명하도록 하겠습니다. 자, 1번이에요. 이거는 저번 시간이랑 여러분들 동일하죠. 아마 기억할 거야. 만약에 연습해본 친구들은 기억할 거고 연습 안 한 친구들은 기억 안 날 겁니다. 자, 그래서 만약에 내가 기억이 안 난다. 내가 이걸 본 적이 없다. 그럼 반성하면 돼. 자, 해서 일단 두 다리를 강하게 대각선 위쪽으로 밀어서 엉덩이를 위쪽으로 띄운다는 거. 그리고 머리는 여기 뒤쪽으로 빠지면서 몸이 이렇게 회전하는 회전력을 만들어야 된다는 거. 그리고 손 짚는 거 알려줬죠, 저번 시간에. 자, 노란색 부분에 머리가 닿아야 되는데 머리에 어디가 닿아야 된다고? 대답 못하면 진짜 안 들은 거야. 자, 어디가 닿아야 되냐면 여러분들 여기가 정수리죠, 사람의. 여기가 뒤통수죠. 이 사이 부분이 최대한 이쪽에 닿을 수 있게끔 해서 삼각형을 이뤄야 된다는 거. 저번 시간에 설명했었습니다. 자, 여기서부터가 정말 중요한데요. 정말 중요합니다. 자, 여기에 보면 선생님이 이렇게 표시해놨죠? 자, 이 부분이 땅에 닿는 순간
자, 등이 바닥에 닿는 순간이라고 되어 있는데 요 부분을 말해요. 이렇게 빗금쳐진 부분. 이게 바닥에 닿는 순간 다리를 어디 쪽으로 빼냐면 바깥쪽으로 빼야 됩니다. 다리를 바깥쪽으로 빼줘야 된다는 거 꼭 기억하시고요. 자, 그리고 양손을 최대한 어디다가? 몸 쪽에다가 붙여서 짚어줘야 된다는 거. 이렇게. 자, 다리 최대한 바깥쪽으로 뻗었죠? 최대한 몸쪽에 가깝게 짚었죠? 그래서 이거를 확대한 사진은 이렇게 돼요. 그래서 머리를 포함한 상체는 앞으로 튀어나가려고 하고, 여기 보이는 손 있죠? 손은 땅을 쭉 밀어냄으로써 그럼 어떻게 되겠어? 엉덩이랑 상체가 이렇게 들리면서 다음 장면으로 넘어가겠죠? 자, 다음 장면이에요. 그래서 엉덩이랑 상체가 이렇게 들리면서 설 수가 있게 되는 겁니다. 지금 말로만 들으면 이해가 안 될 거야. 그러니까 다시 한번 중요한 거 강조할게요. 자, 등의 이쪽 부분. 여러분들 등이 어딘지는 알죠? 이거는 내가 설명 안 해줘도 되지. 등이 바닥에 닿는 순간 다리를 어디 쪽으로? 바깥쪽으로. 최대한 넓게 쭉 하고 찢어줘야 된다는 거. 그리고 양손을 최대한 어디에 붙여서 짚는다? 몸 쪽에 가깝게 붙여가지고 짚는다. 해서 짚는 순간 상체를 앞으로 훅 던지면서 팔로는 몸을 뒤로 쭉 밀어줘야 최대한 몸이 앞으로 튀어나갈 수가 있게 됩니다. 그래서 여기 보면 태민쌤이 직접 시범 보이고 있는 거 있죠? 손 최대한 몸에 가깝게 짚으면서 땅을 밀어내고 있는 거 보일 거고, 그리고 상체를 앞으로 집어 던지니까 몸이 이렇게 위로 뜨게 되죠. 그러고 나서 중심을 잡고 나면 차분하게 마무리 자세 딱 해주면 이게 끝납니다. 자, 그래서 지금부터는 뭘 할 거냐면 시범 영상을 한번 보도록 할게요. 자, 그러면 지금부터는 태민쌤의 시범 영상을 보면서 설명을 직접 하도록 하겠습니다. 자, 약간 느리게 해놔서 화면이 좀 끊길 수도 있지만 양해해주면서 봐주셨으면 좋겠습니다. 자, 천천히 들어가서 쭉 올라오는 모습까지. 자, 다시 한번. 들어가서 다리, 손, 그렇지. 이렇게 딱 여기까지. 이게 완벽한 동작이에요. 자, 다시 한번 조금만 더 느리게 해볼게요. 자, 지금 여기까지는 지난 시간에 배웠던 앞구르기와 똑같습니다. 여기까지는 똑같아요. 여기가 다르죠? 다리가 완전히 찢어진 상태에서 손을 최대한 자기 몸에 붙여서 짚는 모습, 그리고 이 다음에 여기 머리하고 상체 부분 잘 보세요. 앞으로 쭉 던져줘서 이렇게 숙여지는 모습, 그리고 손 보이다시피 땅을 밀어내야 엉덩이가 들리면서 상체가 앞으로 쭉 넘어올 수 있겠죠? 자, 워낙 자세가 완벽하기 때문에 한 번만 더 보겠습니다. 마지막. 똑같이 등이 닿자마자 다리 쭉 이렇게. 자, 다음 영상 하나 더 볼 건데, 다음 영상은 뭐냐면 여러분 이거를 약간 앞에서 찍어가지고 다리를 정확하게 펼치는 타이밍이 언제인지 한번 확인해 볼 수 있는 슬로우 모션 영상이에요. 아주 느립니다. 자, 들어가죠. 손을 짚고, 자, 등 부분 주목하세요. 여기 아랫부분. 아직까지 붙이고 있다가 등이 닿는 순간 다리가 벌어지기 시작하죠. 자, 이때 자, 손 짚는 거 보이세요? 손은 최대한 몸이랑 가깝게 붙여야 되고 다리는 최대한 바깥쪽으로 찢어야 되는데, 이 다음에 이 두 팔로 땅을 쭉 밀어주면서 상체와 머리를 완전히 앞으로 던져줄 거예요. 약간 이때부터는 쌤이 카메라가 좀 흔들리긴 하는데 그래도 화면에 집중해서 봐주세요.
이렇게 상체랑 머리가 완전히 앞쪽으로 굽어 있는 거 보이죠? 해서 두 팔로 땅을 밀어내면서 머리와 상체를 앞으로 완전히 던져준다라는 느낌으로 잠깐만 있으면 돼요. 이게 슬로우 모션이라 그렇지 0.1초도 안 되는 시간에 지나가기 때문에 금방입니다. 이렇게 해서 중심을 잡고 천천히 일어나주면 됩니다. 다시 한번 볼게요. 자, 여기서 들어가서 여기까지는 똑같죠? 등 부분, 등이 땅에 닿자마자 다리가 점점 찢어지기 시작해서 손 짚는 거, 손으로 땅을 밀어내면서 상체랑 머리 완전히 앞으로 강하게 던져주는 모습. 자, 끝까지 쭉 넘겨놓고 중심 잡고 중심이 다 잡히면 일어나서 착지로 마무리하면 됩니다. 자, 해서 오늘 강의는 여기서 마무리하고요. 다음 6강에서 만나보도록 하겠습니다. 자, 해서 이번 강에서 배운 내용을 잘 기억하고 또 저번 주에 배웠던 1, 2, 3강들의 내용을 잘 기억한다면 아마 다음 6강에서 나올 연속해서 하는 것도 아마 여러분들이 충분히 잘할 수 있을 거라고 생각을 합니다. 그리고 제일 중요한 게 여러분들 계약을 하고, 그러니까 온라인 계약은 했지만 등교 계약 있죠? 학교를 실제로 오는 하고 나서 이 내용들을 가지고 수행평가를 볼 거기 때문에 지금 만약에 연습을 소홀히 한다 그러면 여러분들 나중에 따라오기 힘들 수도 있습니다. 그래서 집에서 하기 굉장히 어려운 조건이라는 거 잘 알지만 그래도 조금씩이라도 날마다 영상 보고 그 내용을 착실하게 또 안전하게 연습을 하면 분명히 좋아질 거라고 생각을 합니다. 그래서 이번 차시 5강은 여기서 마무리하도록 하겠습니다. 자, 그럼 6강에서 봐요.